속이 아니라 식도일 수 있습니다. 가슴이 화끈거리고 목에 뭔가 걸린 느낌이 들고 기침이 자주 나옵니까? 이런 증상 단순한 소화불량이 아니라 식도 역류 질환의 신호일 수 있습니다. 특히 이 질환은 위산이 식도로 역류하면서 식도 점막을 천천히 지속적으로 손상시킵니다. 그 결과 만성기침, 목 이물감, 목소리 변화까지 나타날 수 있고 심하면 식도염이나 식도암으로 이어질 수 있습니다. 지금 이런 증상이 있다면 정확한 진단과 생활습관 개선이 필요합니다. 절대 방치하지 마세요. 하루 1건강은 짧고 쉽게 건강을 전합니다. 좋아요와 구독은 건강한 내일을 위한 실천입니다.